그래 뭐가 많네. 뭐가 많습니다. 좀 보는 게 많아요. 근데 이거는 좀 다른 것 같은데. 네, 이거는 어떤 거? 양압기 검사여가지고 밑에 분들이랑 조금 프로그램 모양이 다르거든요. 똑같이 뭐 뇌파랑 이렇긴 한데 추가되는 부분이 여기예요. 저희가 양압기 검사라고 하는 것은 양압기를 찼을 때 그 공기 압력이 사람마다 달라요. 언제 편하게 자고 무호흡이나 코골이가 없어지는지 그 압력을 찾는 검사라고 보시면 되는데 여기에 10일 나와 있는 게 지금 10일 압력에서 지금 이분이 자고 있다는 뜻이에요. 그래서 여기 양압기 원격으로 조정하는 압력 조절하는 프로그램인데요. 이걸 바꿀 때마다 여기서 압력이 나타납니다. 지금 얼마가 나타나고 있고 양압기 검사 같은 경우에는 이 압력에서 코를 고는지 뭐 숨을 쉬는지 이런 것도 체크를 계속 해야 되기 때문에 자리 비우지 않고 계속 이렇게 봐야 돼요.